เม นะสะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ พุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยมัชฌะปะมาทะฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยา nibbutiṃ yanti, tasmā sīlaṃ visodhaye. สาธุ สาธุ Nibbānaṃ enakālarammaṃ enakāsayaṃ paṇīto, taṃ no maggaṃ udetituṃ dhammaṃ dhammamuttamaṃ pajaṃ ārādhanaṃ karoma. Namo tassa bhagavato arahato sammāsambuddhassa. Parinibbute bhagavā tilokanātho tiṇṇaṃ vassasataṃ na hi samatthi nāma nāgatā mati dassanamā rājataṃ karoti parinibbutāti. ในกาละเมื่อพระพุทธเจ้าต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม กล่าวคือว่ากามโลก รูปโลก อรูปโลก และนิพพานไปแล้วได้ 200 ปี๋ ดังอั้นยังมีพญาต๋นนึ่งจื้อติสสะมหาราชา ได้เสวยราชสัมปัตติ เป๋นเต้าพญาในเมืองหังสาวดีวันทาม Eko dhanañjayo nāma cetī cattāri sakko vītisārato so buddho sāsane pasannāci te ahosīti tatā. ในกาละนั้น ยังมีเศรษฐีผู้นึ่งจื้อว่าธนัญชยเศรษฐี ก็อยู่ในเมืองหังสาวดีตี้นั้นก็มีแล ส่วนว่าเศรษฐีผู้นั้นโสด มีเข้าของ 80 โกฏิ มั่งมีก็มีแล มีใจ๋ศรัทธาในคุณแก้วตังสามประก๋าน คือว่าพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้าตังหลาย ก็มีแล Tatā eko diṭṭhasupaṭā nāma abhirūpaso niyaso ṭhitā paramayā hetahātāyamanā. ในกาละนั้น อันว่าเศรษฐีผู้นั้น ก็มีลูกญิงผู้นึ่งจื้อว่านางสุภัทรา ว่าอั้นก็มีหั้นแล ส่วนว่านางภัทราผู้นั้นเกิดมาแต่ในตระกูลป้อแม่เป๋นอันตรง รูปโสมพรรณวรรณะอันงาม มากนัก กว่าควรเล็งแล เล็งแลก็แก่ต๋าคนตังหลายอันงาม จุก้ำจุปายอันประกอบไปโดยวิสารทะอันองอาจ โดยลักษณะอันงาม เป๋นแม่ญิงฉลาดนักเสมอดังเตวดาอันมีในเตวโลกนั้นก็มีแล อันว่านางสุภัทราผู้นั้นประกอบไปโดยศรัทธาอย่างเจื้อในคุณแก้วตังสามประก๋าน เตียรย่อมหื้อตานรักษาศีลเมตต๋าภาวนา บ่ขาดบ่ประมาทในสุจริตธรรม กรรมอันชอบก็มีแล Tatā eko rañño micchādiṭṭhi ko tatā. ในกาละเมื่อนั้น อันว่าเมืองหังสาวดีตี้นั้น ก็เกิดเป๋นแห้งแล้ง ข้าวก็แปงมากนัก เหตุโต้ษแห่งพญาทิสวราชอันถือมิจฉาทิฏฐิ ตั้งอยู่ในกำสอนของอัญญทิฏฐิ จีป่วยตังหลายมากนักแล อันว่าจาวชนบทตังหลาย อันจักได้ข้าวไว้กิ๋นก็เป๋นอันยากนัก เหตุว่าข้าวกาต๋ายก็มากนักก็มีแล และอันว่าผีเสื้อยักษ์ตังหลายก็เข้ามาในเมืองตี้นั้น ก็กิ๋นยังซากผีตังหลาย อันเขาเอาไปขว้างไปตอดเสียในป่าจ๊าตี้นั้นหั้นแล อันว่าอัญญทิฏฐิจีผวยตังหลายเขาก็มาเจียรจากั๋นว่าดังนี้ ดูกราเหล่าเจ้าเฮาตังหลาย อันว่าก๋านอันจักกระตำข่มเหงเต๋งแก่พญาต๋นนั้น เฮาก็เปิงจักได้บัดนี้ และเขาก็มาเจียรจากั๋นดังนี้แล้ว ก็เข้าไปสู่คุ้มของพญาแล้ว ก็มาจุมนุมกั๋นในข่วงหลวงของพญาหั้นแล เขาก็มากล่าวซึ่งพญาว่าดังนี้ ดูรา กรมหาราช เจ้าจุ่งฟังยังกำตู๋ข้าบัดนี้เต๊อะ อันว่าคนตังหลายก็ได้เถิงยังตุ๊กข์มากนัก เหตุว่าเขาบ่ได้ปู๋จายังอรหันตาจีผวย อันเจ้าหันมาปานดังนี้ เขาก็เต้าไปปู๋จายังพุทธรูปสมณโคตอันบ่ควรปู๋จา นั้นแล เหตุดังอั้นเขาก็ได้เถิงยังตุ๊กข์มากนัก คือว่าอันอยากข้าวอยากน้ำ ฉิบหายต๋ายวาย ก็ด้วยเหตุอันเขาได้ปู๋จาสมณโคตนั้นแล นี้โดยมีแต๊แล มหาราชเจ้าก็ควรเอารูปสมณโคตนั้นไปตอดไปขว้างเสียเต๊อะ มหาราชาปุ้นแล อันในมหาราชปุ้นแล ราชะเตสัง สุตวา สัตถา ส่วนพญาทิสวราชาต๋นนั้น กันว่าได้ยินยังถ้อยกำอัญญทิฏฐิจีผวยตังหลาย ฝูงนั้นก็หื้อร้องเป่าไปในเวียงตังมวลว่าดังนี้ ดูกราเจ้าเมืองตังหลาย คนฝูงใดแลได้ปู๋จายังพุทธรูปสมณโคตนั้น พญาก็จักฆ่าเสียยังปุคคละผู้นั้น หื้อต๋ายจากจีวิตสันนี้แล ตั้งแรกแต่กาละนี้ไปเมื่อหน้า สูต้านตังหลาย จุ่งมาปู๋จาอรหันตาเจ้าจีผวยแห่งเฮานี้เต๊อะ ตัง สุตวา มหาราชโน อันว่าหมู่คนตังหลายอันมากนัก กันว่าได้ยินถ้อยกำอันนั้นก็มีใจ๋อันหวั่นไหวไปมา แล้วก็ปากั๋นร้องห่มร้องไห้ มีนั้นแล มีหลายประก๋านต่างๆ ด้วยกำว่าดังนี้ว่า โอยหนอ โดยมีแต๊แล อันว่ามนุษย์โลกนี้ก็จักป๊นเสียจากพระพุทธเจ้าในกาลบัดนี้แล อันว่าอเวจีนรกก็จักเต๋มไปด้วยสัตว์นรกมากนักจะแล อันว่าเมืองฟ้าก็จักเป่าจากเทวบุตรเทวดาและนางฟ้าตังหลายจะแล อัปปะสาทามนุสสา พุทธรูปัง ติมังคละเหตวา ตั้งแรกแต่นี้ไปเมื่อหน้า อันว่าคนตังหลายก็บ่มีใจ๋ศรัทธายินดีในคุณแก้วตังสาม ได้เหตุว่าพญามาข่มเหงเขา คนตังหลายก็เอาพุทธรูปเจ้า ไปตอดไปขว้างเสียในละแวกห้วยดอยและแม่น้ำคุ้มไม้และโบกขรณี อันลึกและเปิกถม ตี้ลับตี้เจน ตี้ลับตี้ซ่อน หื้อตี้ใผบ่ฮู้บ่อ่าน มนุษย์สา อันว่าคนตังหลายก็มีใจ๋ใส่ยินดีในคุณแห่งพระพุทธเจ้า ก็บ่มีใจ๋ใส่ยินดีในคุณแห่งพระพุทธเจ้าแล ได้ก็ลวดล่วงข้ามป๊นไปได้ 3 ปี๋ก็มีแล อัฏฐสาสโข สุภัทรายโน นัง อิทธิสาวาสา ส่วนอันว่านางสุภัทรา ก็มีใจ๋ใค่ไปเล่นในสวนอุทยาน ก็ออกไปจากเมืองหังสาวดี กับด้วยหมู่บริวารแห่งต๋นก็มีแล ในกาละนั้นนางก็เล็งแลไปมาแต่ทิศะต่างๆ ก็ไปหันใส่พระพุทธรูปเจ้า อันจมอยู่ในเพิกในตมและละแวกหนตางตี้นั้นหั้นแล ทิสวา ก็นางเล็งหันดังอั้นก็มีใจ๋อันหวั่นไหวไปมา มีต๋าตังสองอันเต๋มไปโดยน้ำต๋า และก็ร้องห่มร้องไห้แล้วจึงคะนิงใจ๋ว่าดังนี้ แม้นว่าพญาจักกระทำกรรมด้วยประก๋านฉันใดก็จ้างเต๊อะ คือว่าจักฆ่าจักแก๋งจักตี๋ แม้นว่าจักขับหนีด้วยประก๋านฉันใดดังอั้นก็ดี ข้าก็จักหื้อพญากระทำต๋ามใจ๋มักแห่งมันเต๊อะ กูนางก็บ่อาจจักละเสียยังสารูปพระพุทธเจ้าได้แล กูนางจักวางจีวิตหื้อเป๋นทานแก่พระพุทธเจ้าในกาลบัดนี้จะแล นางสุภัทราคะนิงใจ๋ดังนี้แล้ว อันจักยกเอาพุทธรูปเจ้าออกจากเพิกจากตมตี้นั้นดังอั้น นางก็เล็งแลไปมา แต่ตี้นั้นก็ไปหันเสียยังจายผู้นึ่งอันมาแต่หนตาง ภายหน้า นางจึงกล่าวกับจายผู้นั้นว่า ดูราต้านผู้มีบุญ อันว่าแหวนตำรงข้าลูกนี้กวงนี้ ก้านับบ่ได้ก็ยังมี และข้าก็จักหื้อแก่ต้านจะแล หวังอันว่าต้านจุ่งยกเอาสารูปพระพุทธเจ้าออกจากเพิกจากตมตี้นั้นแล้ว แล้วเอามาตั้งไว้ด้วยดี แล้วต้านจุ่งเอาแหวนตำรงกวงนี้แล้วจุ่งเมือเต๊อะว่าอั้น อาทะเมื่อนั้นดังอั้นจายผู้นั้นก็ยกเอาสารูปพระพุทธเจ้าองค์นั้นออกมาจากเพิกจากตมแล้วก็เอามาตั้งไว้แทบเก๊าไม้ตี้นึ่งแล้วมันก็มาเอาแหวนกวงคำลูกนั้นแก่มือนางสุภัทราก็หนีเมือหั้นแล ในกาลนั้นนางสุภัทราราชธิดาก็ลงไปจากรถแห่งต๋น แล้วก็ไปตักเอาน้ำมาหดมาหล่อมาล้างสารูปพระพุทธเจ้า แล้วสดขัดสีหื้อหมดใสดีแล้ว นางก็เอาผ้าสบายของต๋นมาเช็ดเสียหื้อหมดหื้อใสดีแล้ว นางสุภัทราก็กระทำสักการะปู๋จายังสารูปพระพุทธเจ้าด้วยข้าวตอกดอกไม้ไลลาตา ด้วยเกศนาทักกัณฑ์จวนจันทร์กันทะของหอม และนางสุภัทราก็ไหว้นบคบยำด้วยตี้ดิบตี้เต้าห้าแห่งแล้วก็เอาไปตั้งไว้แทบเก๊าไม้ไว้ด้วยดีแล้ว นางก็ขึ้นขี่รถแห่งต๋นแล้วก็ไปสู่สวนอุทยานนั้นแล อาทะโข เมื่อนั้นดังอั้นจายผู้นั้นทิสวามันหันแล้วยังกิริยา อันนางไหว้นบคบยำปู๋จาสารูปพระพุทธเจ้าดังอั้น จายผู้นั้นมันก็ไปบอกข่าวสารอันนั้นแก่พญา ว่าดังนี้ เศรษฐิธิดาสุภัทรานามะ ข้าแด่มหาราชเจ้า อันว่าลูกเศรษฐีผู้จื้อว่านางสุภัทรานั้นก็มาล่วงข้ามอาชญาดวงใหญ่อันมหาราชเจ้าหากตั้งไว้ในนั้น และนางสุภัทราผู้นั้นก็ยกเอาสารูปพระพุทธเจ้าออกจากเพิกจากตมแล้ว แล้วก็มาชำ น้ำชำระขัดสีหื้อหมดใสดีแล้ว ก็ปู๋จาด้วยดอกไม้คันธะของหอมแล้ว ไหว้นบคบยำด้วยตี้ติดตี้เต้าแห่งแล้ว นางก็ขึ้นขี่รถไปสู่สวนอุทยานปู๊นแล มหาราชเจ้าจุ่งจักหื้อคนตังหลายไปนำเอานางผู้นั้นมาแล้ว แล้วกระทำก๋ำจัดหื้อต๋ายจากจีวิตปันนักเต๊อะว่าอั้น ราชา อันว่าพญาติสราชต๋นนั้น กันว่าได้ยินยังถ้อยกำจายผู้นั้นมากล่าวดังอั้น มาบอกข่าวแก่ต๋นดังอั้น ก็บังเกิดความโกธาเคียดมากนักแล้ว ก็กล่าวว่าดังนี้ ดูกราเปื้อนกาเปื้อนเฮาตังหลาย กำอันนั้นมีแต๊ดังอั้นจาลือ จายผู้นั้นกล่าวว่า สมุติเทวะ ข้าแด่พระบาทเจ้าเหนือหัว กำอันนั้นมีแต๊จริงแล เมื่อนั้นพญาก็กล่าวว่า ดูราเปื้อนผีและเปื้อนพิษและมีดังอั้น สูจุ่งไปเรียกหายังพวกฆ่าคนมาปันนักเต๊อะ เมื่อนั้นคนตังหลายก็ไปเรียกเอาพวกตี้ฆ่าคนมาแต๊อั้นแล ตี้นั้นพญาจึงกล่าวซึ่งพวกฆ่าคนว่าดังนี้ ดูกราเปื้อนตังหลาย ลูกญิงแห่งกันมาแห่งธนัญชัยเศรษฐี ผู้จื้อว่านางสุภัทรานั้น มันก็ล่วงข้ามอาชญากู และเหตุมันได้ยกเอาสารูปพระพุทธเจ้า ออกจากเบอะจากตมแล้ว ก็เอาน้ำมาชำระขัดสีหื้อหมดใสดีแล้วว่าอั้น แล้วก็ไหว้นบคบยำปู๋จาด้วยดอกไม้คันธะของหอมแล้ว นางผู้นั้นก็ขึ้นขี่รถไปสู่สวนอุทยาน สูจุ่งไปเอานางผู้นั้นมาโดยสัพพันเต๊อะ สูจุ่งผูกตึงผ้าผูกห้าแห่ง แล้วนำไปสู่ป่าจ๊าผีดิบปู๊นแล้ว ฆ่าเสียเต๊อะว่าอั้น ในขณะบัดนั้น พวกฆ่าคนตังหลายก็กิ๋นเหล้าเสียแล้วหื้อเมา แล้วก็มีต๋าตังสองอันแดงก็ฮับเอาอาชญาพญา ถือเอาดาบเบี่ยงกาแล้วก็เข้าไปต๋ามหานางสุภัทราในสวนอุทยานแล้ว แล้วก็ผูกมัดด้วยนั้นกับนางด้วยตี้ห้าแห่งแล้ว เขาก็นำมันไปสู่ตี้ป่าจ๊าผีดิบเปื้อว่าจะฆ่าเสียหั้นแล อาทะเมื่อนั้นดังอั้น ข้าญิงแห่งนางสุภัทรานั้นก็แล่นเมือบอกแก่แม่นางสุภัทราว่าดังนี้ อมะ ข้าแด่แม่เป๋นเจ้า บัดนี้พญาก็หื้อพวกข้าคนตังหลาย เอานางสุภัทราไปสู่ป่าจ๊าผีดิบเปื้อจะฆ่าเสียบัดเดี๋ยวนี้แล อาทะเมื่อนั้นดังอั้น แม่แห่งนางสุภัทรานั้นก็มีหัวใจ๋อันสั่นหวั่นไหวไปมา เป๋นดังหัวอกจะแตกไปบัดเดี๋ยวนั้นแล แล้วก็ร้องไห้แล่นไปจากเฮือนแห่งต๋น มีต๋าตังสองอันเต๋มไปด้วยน้ำต๋า มีผมอันยุ่งเหยิง อกร้อนไห้แล่นไปสู่ป่าจ๊าผีดิบ แล้วก็อุ้มเอาลูกฮักแห่งต๋น แล้วก็กล่าวว่า ตาทะ ดูราเจ้าลูกฮักแก่แม่เอ๋ย ดังลือและเจ้าป้อยมากระทำก๋านอันล่วงข้ามอาชญาของมหากษัตริย์เจ้าว่าอั้น ต้านต้องห้ามบ่ควรกระทำนั้นจา บัดนี้เจ้าป้อยมาฉิบหายต๋ายวายเสียกูแลแม่เอ๋ย อันยามเมื่อนั้นดังอั้น นางสุภัทราจึงกล่าวเถิงแม่แห่งต๋นว่าดังนี้ อัมมาตา ตาข้าแด่แม่เป๋นเจ้า อันว่าสภาวะอันจะเกิดมาพบศาสนาแห่งพระสัมมาสัมพุทธเจ้านี้ก็เป๋นอันยากนักหนา สภาวะอันเกิดมาเป๋นคนเป๋นสัตว์ หื้อต้านได้กระก๋ำจัดจื้อเสี้ยงจากจีวิตต๋ายไป ต๋ายแล้วเกิด เกิดแล้วต๋ายอยู่ใจ้ๆ สันนี้ก็เป๋นอันนักบ่ได้ในโลกสงสารนี้แล เหตุดังอั้นข้าก็สละจีวิตแห่งข้าเป๋นตาน เอาพระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้งแห่งข้าบัดนี้แล แม่อย่าได้ตกใจ๋น้อยใจ๋นักว่าเจ้นเต๊อะ นางสุภัทรากล่าวเถิงแม่แห่งต๋นดังนี้แล้ว ก็จึงกล่าวเถิงพวกข้าคนตังหลายว่า ดูราป้อตังหลาย สูเจ้าตังหลายจุ่งจักแก้กำนึ่งก่อนเต๊อะว่าอั้นแล้ว ข้าจักไหว้คุณแห่งพระพุทธเจ้ากำนึ่งจะแล เมื่อดังอั้นพวกข้าคนตังหลายฝูงนั้นก็แก้เจื้อกตังหลายอันผูกห้าแห่งเสียแล้วก็ปรารภเสื้อ เปื้อจะฆ่าดังอั้น นางก็จึงกล่าวดังนี้แล้ว ดูกราเจ้าตังหลาย จุ่งจักยังกำเดียวเต๊อะก่อนเต๊อะ ว่าอั้นแล้วก็ก้มขาบไหว้คุณแห่งพระพุทธเจ้าโดยตี้ติดตี้เต้าห้าแห่งแล้ว ก็จึงกล่าวเป๋นคาถาว่าดังนี้ นะโม เต มหาวิราชสัพพาสัตตาหิกะโลกนาถัง ข้าแห่งพระพุทธเจ้าต๋นมีเปียรอันมาก ข้าก็ขอไหว้คุณแห่งพระพุทธเจ้า คุณก็อาคู เจ้ากูเตียรย่อมแสวงหาคุณอันวิเศษ เป๋นตี้จั้งตี้เปิ้ง กระตำหื้อเป๋นประโยชนะแก่สัตว์โลกตังหลายมากนักจะแล เจ้ากูจุ่งมาเป๋นตี้จั้งตี้เปิ้งแก่ข้า หื้อป๊นจากตุ๊กข์ในวันนี้แด่เต๊อะ ข้าแด่พระพุทธเจ้าต๋นมีเปียรอันมากนัก กำจัดอันข้ากล่าวนี้ กำสัจจะอธิษฐานตี้ข้ากล่าวนี้ ผิดและมีแต๊ดังอั้น กุศลกรรมอันข้าได้กระตำ ขออย่าหื้อเป๋นอังกั้งกังวลมนทินมืดมัวแก่ข้าแด่เต๊อะ อันว่าเครื่องข้าตังหลายเป๋นต้นว่าหอกดาบ อย่าหื้อเข้ามาใก้ต๋นตั๋วข้าเต๊อะ ในอัฏฐะในกาละเมื่อนั้น นางสุภัทรากระตำสัจจะอธิษฐานแล้วดังอั้น พวกข้าคนตังหลายก็ยับเอานางสุภัทราไปนอนขวางเหนือต้นหยวกแล้ว ปรารภเปื้อจะฆ่าเสีย เขาก็ยกดาบขึ้นจักฟันดังอั้น ในขณะบัดนั้น ดาบแห่งพวกข้าคนตังหลาย ก็หักเป๋นบั้งเป๋นต้อน สะเด็นไปในอากาศก๋างหาว แล้วก็ก๋ายเป๋นดอกไม้ตกมาปู๋จานางสุภัทรา ในขณะบัดเดียวนั้น อันนี้ก็เป๋นผละผลบุญผลกรรมอันดีตี้นางได้กระตำ สัจจะอธิษฐานในคุณแก้วตังสามประก๋าน ในกาละนั้นพวกข้าคนตังหลาย หันเหตุก๋ารณ์อัศจรรย์ดังอั้น เขาก็รีบไปบอกแก่พญาว่าดังนี้ เอวะ ข้าแด่มหาราชเจ้า ไปนับเก๊าพระนั่งเก๊าเหนือหัว ผู้พระอาภรณ์องค์พระกรุณาธิคุณ ผู้ข้าตังหลายเอานางสุภัทราไปฆ่า หื้อเต้า นอนหงายสุมาสู่มรณะดังอั้น ข้าตังหลายก็ต๋ามทำต๋ามอาญาแห่งมหาราชเจ้าแล้ว อะถะ เมื่อนั้นอันว่าดาบเตียนกล้าคมบางนักก็หักเป๋นบั้งเป๋นต้อนแล้ว ก็สะเด็นไปในอากาศก๋างหาว แล้วก็ก๋ายเป๋นดอกไม้ตกมาปู๋จายังนางสุภัทราบัดเดี่ยวนั้นแล อันนี้ก็เป๋นผละอานิสงส์หื้อหันต่อหน้า และอะถะ ในกาละเมื่อนั้นดังอั้น พญาติสราชต๋นนั้นสุตวา กันว่าพญาได้ยินกำพวกข้าคนมาบอกกล่าวฉันนั้นแล้ว ก็เกลียดมากนักยิ่งนัก ก็กล่าวว่า ดูการาเปื้อนข้าคนตังหลาย ตี้ว่ามีดังอั้น สูจุ่งไปเอามันมาตั้งไว้ในต๋ามก๋างข่วงหลวงเฮานี้แล้ว แล้วหื้อเอาจ๊างลงน้ำมันมาย่ำยีหื้อมันต๋ายบัดเดี่ยวนี้เต๊อะ ว่าอั้น เมื่อนั้นพวกข้าคนตังหลาย ก็ฮับอาญาของพญาแล้ว ก็นำเอานางสุภัทรามามัดไว้ก๋างข่วงหลวงตี้นั้นแล้ว แล้วก็หื้อไหว้พญาติสราชว่า ข้าแด่มหาราชเป๋นเจ้า ผู้ข้าตังหลายก็เอานางสุภัทรามาต๋ามอาญาของมหาราชเจ้าแล้ว แลว่าอั้น อะถะ ในกาละเมื่อนั้นพญาจึงกล่าวว่า สูจุ่งไปเอาจ๊างสารตั๋วนี้มาย่ำยี หื้อมันต๋ายเป๋นขจวนไปบัดเดี่ยวนี้เต๊อะ ว่าอั้นแล อะถะ ในกาละยามนั้นนางก็ระนึกกึ๊ดเถิงคุณแห่งพระพุทธเจ้าแล้ว ก็กล่าวเป๋นคาถาว่าดังนี้ ปุพเพ ตัง อัพพยัง พุทธัง อนุกัมปัง สัพพะสัตตานุกัปปายะ ปารมี ตานะปารมีติ ข้าแด่สัพพัญญูพระพุทธเจ้าต๋น เป๋นตี้จั้งตี้เปิ้งแก่โลกตังมวล เจ้าเตียรย่อมบำเพ็ญตานะปารมี คือว่าหื้อหัวใจ๋และจิ๊นเลือดเนื้อไขมัน อันปังแผ่เป๋นตาน และหื้อลูกเมียฮักเมียแปงเป๋นตาน หื้อจ๊างม้าข้าหญิงจายเป๋นตาน ในกาละเมื่อก่อน เหตุว่าอินดูคุณนาในสัตว์โลกตังหลาย และเจ้ากูนี้จื้อว่าโคทนะ ในกาละบัดนี้ก่อนแล ได้สละจ่ายองค์เนื้อต๋นเป๋นตาน เปื้อจักโผดพุทธาสัตว์โลกตังหลาย หื้อได้เถิงปรมัตถสุขอันยิ่ง คือพระนิพพานเจ้า และด้วยกำสัจจะแห่งนางดังอั้น จึงเลื่อมใสยังคุณแก้วตังสามประก๋าน ไหว้นบคบยำเอาแก้วตังสามเป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ ดังนี้จุวันจุคืน และข้าย่อมเอาแก้วตังสามเป๋นตี้เปิ้ง เป๋นต้นว่าพระพุทธเจ้าเป๋นตี้เปิ้งจุวันจุคืน ในกาละบัดนี้ ข้าก็ได้เถิงตุ๊กขเวทนามากนัก กล่าวคือว่าต๊าวพญาจักฆ่าด้วยเจื้อกหนัง และหื้อจ๊างแตงบัดเดี๋ยวนี้แล ขอพระพุทธเจ้าจุ่งเป๋นตี้จั้งตี้เปิ้งแก่ข้าเถิดเต๊อะ ภันโต เทวะสังขา โย ดูราหมู่เทวดาตังหลาย อันฮักษายังโลกตังมวล และเทว วดาอันฮักษายังประเทศขงเขตบ้านเมืองตังมวล และเตวดาอันฮักษายังพระธาตุศาสนาพระพุทธเจ้าก็ดี เจ้าตังหลายจุ่งเล็งแล ผู้ข้าอันไหว้คุณแก้วตังสามประก๋าน มีพระพุทธเจ้าเป๋นประธานในกาลบัดนี้แด่เต๊อะ ภันเต โลกนาโถ ข้าแด่พระพุทธเจ้า ต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ด้วยกำสัจจะอันข้ากล่าวนี้ อันว่าเครื่องฆ่าอาวุธตังหลาย เป๋นต้นว่าหอกดาบปืนปิ๊ดก็ดี จะมาอาจจะในตั๋วข้า อันจักมาย่ำยีข้าต๋ายก็ดี ก็อย่าหื้อมาเข้าใก้ อย่าหื้อได้ถูกต้องต๋นตั๋วแห่งข้านี้เต๊อะ นางก็ตั้งกำสัจจะอธิษฐานในคุณแก้วตังสามประก๋านแล้ว ก็อยู่ต๋ามอันพวกข้าคนหากผูกมัดไว้อั้นแล เมื่อนั้นนายจ๊างผู้ฉลาดก็เอาจ๊างตั๋วผาเสริฐอันพญาหากหื้อกิ๋นเหล้าเสียก่อนเต๊อะ เปื้อจักหื้อมันเมา จักหื้อมันฆ่าคนต๋ายนั้นแล นายจ๊างผู้นั้นก็ขึ้นขี่คอจ๊างตั๋วนั้นแล้ว ก็ไล่ออกจากคุ้มน้อยสู่หัวข่วง แล้วนายจ๊างผู้นั้นก็ไล่จ๊างตั๋วนั้นแล่นไปแต่หัวข่วงเข้ามา เปื้อว่าจักฆ่านางสุภัทราดังอั้น จ๊างตั๋วนั้นก็เข้ามาก็บ่เถิงบ่รอดนางสุภัทราได้ แล้วก็คุกเข่าหมอบลงอยู่บ่เข้าใก้ได้แล จ๊างตั๋วนั้นก็ยื่นงวงขึ้นเมือบน แล้วก็ฮ้องแส่นเสียงเป๋นดังเสียงนกเขียดฮ้องนั้นก็มีแล แม้นว่านายจ๊างกระทำเปียรเต้าใดเต้าใดก็ดี ก็บ่อาจเปื้อจะเข้าไปย่ำยีนางสุภัทราผู้นั้นได้ แม้นว่านายจ๊างสัพพันจ๊างตั๋วนั้น เข้ามาเต้าใดเต้าใดก็ดี จ๊างตั๋วนั้นก็ก้อยๆ เข้ามาเตื้อน้อยเตื้อน้อยกั๋น เถิงตี้ใก้นางสุภัทราแล้ว ก็คุกเข่าไหว้เอางวงกระตำตี๋นตี้ตี๋นนางสุภัทราแล้ว แล้วเอาใส่หัวปอสามทีแล้วก็อุ้มเอานางสุภัทราด้วยงวงแห่งต๋นแล้วก็ก้อยเอานางขึ้นไปตั้งไว้เหนือหัวแล้วก็คุกเข่ามุบอยู่ยื่นงวงขึ้นเมือบนแล้วก็ฮ้องแส่นสะเถียนแล่นไปมาก็มีอั้นแล อาทะ ในกาละเมื่อนั้นดังอั้นนายจ๊างก็สัพพันยังจ๊างตั๋วนั้นเปื้อจะหื้อเข้ามาย่ำยียังนางสุภัทราหื้อเป๋นขัดจวนไปดังอั้น จ๊างตั๋วนั้นก็บ่อาจเปื้อจะเข้ามาย่ำยีปักแตงยังนางได้สักอันจะแล จ๊างตั๋วนั้นก็เข้าไปก้มขาบแตบตี๋นแห่งนางแล้วก็อุ้มเอานางด้วยงวงแห่งต๋นแล้ว แล้วก็เอาขึ้นตั้งไว้เหนือหัวแห่งต๋นแล้วก็ยืนอยู่หั้นแล ราชาติสวา อัจฉริยกทัง วัจนัง อาจากัจฉันติ เมื่อนั้นพญาติสราชต๋นนั้นหันเป๋นอัศจรรย์มากนักฉันนั้นแล้ว ก็จึงกล่าวว่าดังนี้ ดูกราเปื้อนจังตังหลาย ดังกูจักมาลำเปิงดูนี้ รอยว่านางสุภัทรานี้ ฮู้ว่ามันคงมีมนต์จ๊างจะแลว่าอั้น ก็ใจ๊อามาตย์ผู้นึ่ง ไปถามดูเหตุก๋ารณ์อัศจรรย์อันนั้น ซึ่งนางสุภัทราอันยังนั่งอยู่เหนือคอจ๊างนั้นดังอั้นแล ดูกรานางสุภัทรา เป๋ ป๋นเหตุฉันใดนา จ๊างสารตั๋วข้านี้ป้อยมาก้มขาบหัวแล้ว ก้มขาบไหว้ แล้วเอาขึ้นไว้เหนือหัวฉันนี้อันจะเลิศ จักว่านางฮู้มนต์จ๊างอันผาเสริฐ ผจญแป๊จ๊างตังหลายอันจะเลิศ อะถะ ในกาละนั้นนางสุภัทราก็จึงกล่าวว่า ดูกราเจ้าตังหลาย จักว่าข้าฮู้มนต์จ๊างก็บ่มีสักอันแล ข้าก็เอาแก้วตังสามเป๋นตี้จั้งตี้เปิ้งแห่งข้าจุวันจุคืนค่ำเจ๊า เหตุดังอั้นจ๊างตั๋วนี้ก็บ่อาจจะกระทำร้ายแก่ข้าได้ฉะนี้แล ก็ด้วยเตจะอานุภาพคุณแห่งพระพุทธเจ้านั้นจะแล พระพุทธเจ้าต๋นนั้นเตียรย่อมแสวงหาคุณวิเศษ เหตุอินดูคุณาสัตว์โลก หญิงจายตังหลาย และพระพุทธเจ้าต๋นนั้นเตียรย่อมนำสัตว์โลกหื้อป๊นจากตุ๊กข์ในวัฏสงสาร หื้อได้เถิงนิพพานอันสุขเกษมล้ำยิ่งกว่าสุขตังหลายตังมวล และอมัชฌา เมื่อนั้น อามาตย์ผู้นั้นก็เมือบอกแก่พญาจุประก๋าน ราชาพญาได้ยินกำอามาตย์กล่าวฉะนั้น พญาก็ใจ๊คนไปนำเอานางผู้นั้นมาถามว่าดังนี้ ดูกรานางสุภัทรา ดังลือกูมาลำเปิงดูนี้ รอยว่ามึงมีมนต์จ๊างอันจะเลิศอันผาเสริฐอาจผจญแป๊ยังจ๊างตังหลายเปื้ออั้นแล อะถะ เมื่อนั้นดังอั้นนางสุภัทรากล่าวว่า ข้าแด่มหาราชเป๋นเจ้า ข้าบ่ฮู้มนต์อันใดอันใดสักนึ่งสักอันแล ข้าก็ระนึกกึ๊ดเถิงคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ต๋นมีคุณอันมากนัก เตียรย่อมกระทำหื้อเป๋นประโยชนาแก่สัตว์โลกตังมวลจะแล ผาเสริฐกว่าโลกตังสาม อันคนและเตวดาอินทาพรหมหากควรปู๋จา ไหว้นบคบยำกระทำหื้อเป๋นตี้จั้งตี้เปิ้งแก่ต๋นจุวันแล ปันดังมหาราชเจ้าป้อยฟังกำอัญญาทิฏฐิจีป่วยตังหลายอันถ่อยร้าย หาความเผิดละอายบ่ได้ เอารูปพระพุทธเจ้าไปตอดไปขว้างในเป๊อะในตมสลอกห้วยเหล่า เก๊าไม้ต่างๆ อันจะเลิศ ปุคคละผู้ใดได้ระนึกกึ๊ดเถิงคุณแห่งพระพุทธเจ้าดังอั้น แม้นว่าจ๊างม้าข้าศึกหอกดาบก็และหน้าไม้ปืนไฟก็ดี ก็บ่อาจจักมาจับมาถูกมาต้องต๋นตั๋วแห่งคนผู้นั้นได้ เตวดาแห่งอันเตวะ ข้าแด่มหาราชเจ้า ป้อยบ่ฮู้ยังคุณอันวิเศษแห่งพระพุทธเจ้า ต๋นมีสรีโสภากยะอันงาม เตียรย่อมหื้อเป๋นประโยชนะแก่สัตว์โลกตังหลายนี้จะแล มหาราชเจ้ายังจักฟังกำอัญญาทิฏฐิตังหลายดังอั้น หรือว่าบ้านเมืองมหาราชเจ้านี้ ก็จักฉิบหายเสียเสี้ยงจะแล ราชา ตัสสา วัจจนัง สุตวา สุภัทรา สัตตา อัมเหหิ กันตะเอ กันว่าพญาได้ยินกำแห่งนางสุภัทรากล่าวดังนั้น จึงถามว่าดังนี้ ดูกรานางสุภัทรา มึงนางว่าพระพุทธเจ้าผาเสริฐกว่าคนและเตวดา อินทร์พรหมตังหลายว่าอั้น ส่วนอันว่าตู๋ตังหลายก็ว่าอัญญาทิฏฐิจีป่วยผาเสริฐกว่า เตวดาอินตาพรหม และเหตุอย่างอั้นพระองค์กูจึงเอาเป๋นครูแก่ต๋น เปื้ออั้นแล และล้ำเข้าไปจ๋ำพวกนึ่ง คือรูปพระพุทธเจ้าแห่งมึงนี้ก็ดี อัญญทิฏฐิจีป่วยตูข้าแห่งตูข้าก็ดี เฮาจักฮู้ว่ายังคุณวิเศษแห่งเขาตังสองดังฤๅจา เมื่อนั้นนางสุภัทราได้ยินยังกำแห่งพญากล่าวดังอั้น นางก็จึงกล่าวว่า เตวะ ข้าแด่มหาราชะเป๋นเจ้า อันว่าอัญญทิฏฐิจีป่วยตังหลาย อุปมาเป๋นดั่งหิ่งห้อยตั๋วน้อย จักมาเปรียบเทียบกับด้วยรัศมีพระอาทิตย์พระจันทร์นั้นมีฉันใด พระพุทธเจ้าต๋นนั้นก็เป๋นดั่งพระจันทร์พระอาทิตย์ดวงใหญ่ หาอันจักมาเปรียบเทียบบ่ได้สักอันแล ยะถาปิน ภิกขะเว โจ ปะนะ อาทิจะปะสังกะทา ยะถา พุทธะกะนาทิโยมัง ดังนี้ เตวะ ข้าแด่มหาราชเจ้า อันว่าหิ่งห้อยตั๋วน้อยมีรัศมีอันน้อย จักมากระทำเปรียบเทียบกับพระอาทิตย์ดวงใหญ่ ได้ฉันใด โยจนะนั้นแลมีสันดานีฉันใด แม่น้ำน้อยจักมาเปรียบเทียบกับด้วยแม่น้ำมหาสมุทรสาครนั้นแล มีฉันใด อันว่าจอมปลวกอันน้อยจะแลจักมาเปรียบเทียบกับด้วยเขาสิเนโรอันเป๋นพญาแห่งเขาตังหลาย นั้นแลก็บ่มีและบ่มีฉันใด อันว่าจีป่วยตังหลาย อันถ่อยร้ายหากำเอิดละอายบ่ได้แล จักมาเปรียบเทียบกับด้วยพระพุทธเจ้าก็อุปมาเป๋นดั่งหิ่งห้อย และมาเปรียบเทียบกับด้วยรัศมีพระอาทิตย์พระจันทร์นั้นแล เตวะ ข้าแด่มหาราชเจ้า ป่วยกล่าวว่า อุทะทิฏฐิจีป่วยยิ่งกว่าพระพุทธเจ้า ปันมหาราชเจ้าจักใค่ฮู้ จักใค่ฮู้คุณวิเศษแห่งพระพุทธเจ้าก็ดี คุณแห่งจีป่วยก็ดี มหาราชเจ้า จุ่งเขียนจื้อแห่งจีป่วยใส่ใบตาล แล้วเขียนจื้อพระพุทธเจ้าใส่ใบลาน แล้วเอาจื้ออัญญทิฏฐิจีป่วยตอดลงในก๋องไฟ แล้วเอาจื้อพระพุทธเจ้าเล่าเต๊อะ หากจักฮู้คุณวิเศษแห่งข้าตังสองบ่อยากจะแล เมื่อนั้นพญาต๋นนั้นได้ยินกำแห่งนางสุภัทราก็ยินดีแล้วกล่าวว่า สาธุ สาธุ ดีๆ ว่าอั้นแล้ว แล้วก็เขียนจื้ออัญญทิฏฐิจีป่วยใส่ใบตาล แล้วก็ตอดตกลงในก๋องไฟอันใหญ่ ไฟก็ลวดไหม้จื้อแห่งจีป่วยไปเป๋นสัดส่วนบัดเดียวนั้นแลนา อันว่าจีป่วยตังหลายฝูงนั้นก็เถิงซึ่งอันเผิดละอายเป๋นอันมากนักก็มีแล เมื่อนั้นพญาก็เขียนจื้อพระพุทธเจ้าใส่ใบลานด้วยกำว่าสมณะโคตมะว่าอั้นแล้ว ก็ตอดลงในก๋องไฟหั้นแล ในขณะบัดเดียวนั้น สุวรรณาปทุมโม อันว่าดอกบัวคำดวงนึ่งใหญ่เต้าก๋งเกวียนนั้นก็ม้างแผ่นดินออกมาในต้ามก๋างก๋องไฟอันใหญ่นั้น มาฮับเอาจื้อแห่งพระพุทธเจ้าบัดเดียวนั้นแล เมื่อนั้นจีป่วยตังหลายก็กล่าวว่าดังนี้ ดูกรามหาราช สมณโคตนี้มีมายามากนักดาย ต้านตังหลายอย่าได้เจื้อเต๊อะ ตี้ว่าต้านใค่ฮู้ใค่เจื้อแต๊ ยังคุณแห่งสมณโคตแต๊ ดังอั้นต้านจุ่ง ว่าหื้อมันเรียกเอารูปสมณโคตนั้นมานั่งอยู่ในอากาศตี้นี้ก่อนเต๊อะ ตี้ว่ารูปสมณโคตขึ้นมานั่งอยู่ในอากาศได้แต๊ ดังอั้นต้านจึงควรเจื้อแล เหตุบ่อั้นต้านอย่าได้เจื้อเต๊อะ เมื่อนั้นพญาได้ยินกำอันนั้นก็จึงเจียรจ๋ากับเตยนางสุภัทราว่าดังนี้ มึงนางตัวมึงนางอวดว่าสมณโคตมีฤทธีอานุภาพ ว่าอั้นมึงนางจุ่งหื้อสารูปสมณโคตนั้นมานั่งอยู่ในอากาศตี้นั้นแล้ว กระทำอิทธิฤทธีหื้อกูหันกูเจื้อดังอั้นมึงว่าอั้นแล้ว หื้อดูเต๊อะ ตี้นั้นนางสุภัทราได้ยินถ้อยกำพญากล่าวดังอั้น นางก็มีใจ๋จมจื้นยินดีในคุณแห่งพระพุทธเจ้ามากนักจะแล แล้วก็ยอมือขึ้นตั้งขม่อมแห่งตนแล้วก็ไหว้คุณแก้วตังสามประก๋าน เมื่อบนหัว เมื่อนั้น เมื่อบนอากาศตั้งกำสัจจะอธิษฐานว่า ข้าแด่พระพุทธเจ้าต๋นตรงคุณ หาตี้สุดบ่ได้ เป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม บรรเทาเอาเสียยังโศกตุ๊กข์แห่งสัตว์โลกตังหลายจะแล พระพุทธเจ้าต๋นนั้นมีกำอินดูขุนนาสัตว์โลกมากนัก เจ้ากูได้บำเพ็งทานบารมี 30 ทัศแล้ว จึงหื้อปริจจาคตานห้าประก๋าน คือว่าเจ้ากูหื้อจิ๊นและเลือดตับหัวเป๋นตาน ควักเอาต๋าตังสองเป๋นตาน หัวใจ๋เป๋นตาน หื้อลูกฮักเมียฮักเป๋นตาน เปื้อแลกเอาผญาสัพพัญญูตญาณ คือหื้อได้เป๋นครูแก่โลกตังสาม และขอกรุณายังสัตว์โลกตังหลาย หื้อได้ป๊นเสียจากตุ๊กข์ หื้อได้ป๊นจากโอฆะสงสาร หื้อได้เถิงสุขเกษมในเวียงแก้วคือนิพพาน อันผาเสริฐยิ่งนัก อันเป๋นตี้อยู่อริยะเจ้าตังหลายนั้นแล ด้วยกำสัจจะตี้ข้ากล่าวนี้ ขอพระพุทธเจ้ามานั่งอยู่ในอากาศทัศน์ตี้นี้ กระทำปาฏิหาริยะเสมอดังเมื่อเจ้ากูยังทรมานเป๋นต้น กระทำปาฏิหาริย์ แต่เป่าไม้ม่วงอันจื้อว่าคันธกะลูกนั้น เปื้อย่ำยีเสียยังอัญญทิฏฐิตังหลาย ยังคนและเตวดาหื้อเลื่อมใสมีฉันใด ขอพระพุทธเจ้าจุ่งกระทำปาฏิหาริย์เดชเถิด ดังได้เตสนามาก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวัณณนาวิเศษ จ๋าฮ้องเอตยังสุภัทราผูกต้นก็บังคมสมเร็จดี Mayaṃ sādhukāraṃ karoma se. Sādhu, sādhu, sādhu. พระธรรมเตสนา สุภัทรชาดก ได้เตสน์เตสนาโดยหลวงพ่อท่านพระครูสังวร ศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล อำเภอสันป่าตอง เตสน์เตสนาจบลงไป ศรัทธาเฮาได้ฟังธรรมสุภัทรชาดก เดี๋ยวหลวงพ่อพระครูเปิ้นจะได้สรุปหื้อเฮาฟัง ญาติโยมตี้จะเข้าประเคน มารอได้ เข้ามาได้ เจ้าภาพกัณฑ์สังฆทานกัณฑ์เทศน์ ก็มีแม่รัตนา ยาวีระ ได้เป๋นเจ้าภาพเจิญประเคน อาจารย์ผดุง อิทธิสอน พร้อมด้วยครอบครัว เป๋นเจ้าภาพกัณฑ์สังฆทานกัณฑ์เทศน์ ขอเจริญพรศรัทธาสาธุชนทุกท่าน ได้ฟังไปแล้วคงเข้าใจ๋ดีเนาะ แบบทำนองพื้นเมืองเหนือ เสียงดังฟังชัดหมด เพราะว่า แต่จะสรุปหื้อฟังหน้อย เพื่อบ่หื้อเสียเวลา มีเศรษฐีคนนึ่งมีลูกจื้อว่านางสุภัทราเนาะ ภัทรา เศรษฐีคนนี้ก็เป๋นคนเลื่อมใสในพระพุทธศาสนาเหมือนกับเฮาต้านตังหลายนี่แหละ มาวัดทุกวันศีล วันสำคัญยิ่งนัก ความเลื่อมใส ใผจะว่าอย่างใดสิ่งใดก็จ้างเต๊อะ มีความเลื่อมใสในพระพุทธพระธรรมพระสงฆ์ แต่พญาเจ้าเมืองนี่กา ไปหลงใหลคนใจ๋บาป ไปหลงใหลชีป๋วย ไปเจื้อในชีป๋วย มาเป่าหูจะใดก็บ่ฮู้ ตั้งกฎหมายขึ้นว่าใผมาสารูปพระพุทธเจ้านี่เอามาสักการะปู๋จาจะฆ่าหื้อต๋าย ฆ่าหื้อต๋าย โอ้ นางพระสุภัทราคนนั้น บ่ไหว จะมาเจื้ออาจจะยอมต๋าย ยอมต๋าย ยอมถวายจีวิตทุกอย่าง จะฆ่าต๋ายก็จ้างเต๊อะ ข้าบ่ควรมาฮักษาจีวิตแล้ว ข้ายอมต๋าย ยอมต๋าย ข้าบ่ได้ไหว้พระพุทธรูป บ่ได้ไหว้พระธรรมพระสงฆ์เนี่ย ข้ายอมต๋าย ล่วงอาชญากฎหมายของพญาเจ้าเมือง ไปหันใส่พระพุทธรูปตี้เปิ้นเอามาขว้างมาทิ้ง เพราะเปิ้นออกกฎหมายแล้ว ออกกฎหมาย ก็เลยไปหันใส่จายคนนึ่ง ขอจ้วยเอายกออกมาแล้ว จะเอาแหวนหื้อ แหวนเป๋นค่าจ้าง แหวนนั้นจะมีราคา โอ้ มหาศาล เพราะลูกเศรษฐีแล้ว จายคนนั้นก็ฮับจ้างขึ้นมา เอามาไว้ นางก็มาขัดมาสี มาส่วยมาล้าง หื้อหมดใสแล้วสักการะปู๋จา กราบตี้ติ๊ดตี้เต้าห้าแห่ง ตี้ติ๊ดตี้เต้าห้าแห่งก็มีเข่าสอง ฝ่ามือสอง หน้าผากนึ่ง จะต้องแตะกระเถิงพื้น เปิ้นฮ้องว่าตี้ติ๊ดตี้เต้าห้าแห่งเนาะ บางคนก็ว่า เอ๊ะ ตุ๊เจ้ามาหื้อหวยก็ ใจ้ เดี๋ยวเอามาซักมาล้าง มาส่วยมาล้าง โอ้ อ้ จายผู้นั้นนิสัยบ่ดีแหมเนาะ ได้จ้างแล้ว ได้ก้าจ้างแล้ว รีบไปบอกพญาเจ้าเมือง พญาเจ้าเมือง มาหันนางสุภัทราลูกของเศรษฐีเนี่ย ทำผิดกฎหมายบ้านเมืองเนอะ พญาเจ้าเมืองโคตรเครียด ใจ๊หื้อพวกฆ่าคนพวกฉกรรจ์เนี่ยไปยับเอานางมา เอาไปยับ เอา ต้องไปสอบสวนละต๋อนนั้น เอาไปป่าจ๊าไปเลย แล้วก็เอาดาบนี้ไป เอาอาวุธนี้ไป ตึงยับมามัดถึงห้าแห่งเหมือนกั๋นนะ มัดบัดจุนบัดตรงบัดติ้ง อันในขณะตี้ก่ำลังจะฟัน ดาบเนี่ยมันเถิงตั๋วด้วยนะ โดยอำนาจของพุทธคุณ ธรรมคุณ สังฆคุณ ก็ศรัทธาญาติโยมตังหลาย ดาบหักเป๋นต้อนเป๋นต้อน สะเด็นขึ้นบนอากาศ ตกลงมากลายเป๋นดอกไม้ ข้าวตอกดอกไม้มาปู๋จานางสุภัทรา ผู้เคารพนับถือพระรัตนตรัย ยังปอเตื้อ ยังปอเตื้อ หลังจากนั้นเมื่อนางบ่ต๋ายเตื้อ เอาไปจับเอามาใหม่ นางคนนี้จะต้องต๋าย จะเอาจ๋นต๋าย เอามาตี้สนามหลวง มาสนามหลวง มัดไว้ ไปเอาจ๊าง จ๊างตั๋วฉกรรจ์มา เนี่ย เอาจ๊างเปื้อจะย่ำหื้อ ย่ำยีหื้อมัน จ๊างเอางวงแตงต๋าย ในขณะพอเถิงเวลาจ๊างก็ไปเถิง โอ้ จ๊างก็บ่สามารถตี้จะทำได้ พอเข้าไปใก้ๆ หมอบลงกับจ๊าง จ๊างดุร้ายแต๊ๆ นะ ขนาดเอาเหล้าจอบอะนะ เอาเหล้าจอบหื้อมันเมา เมาเถิงคนเถิงจ๊าง จ๊างไปเถิงใก้ๆ ไปเถิงใก้ๆ จ๊างหมอบลงเฮ้ย หมอบลง เอางวงไปลูบตี๋นนางสุภัทรา แล้วเอามาปกหัวตั๋วเก่า แล้วก็ไปอุ้มเอานางขึ้นไปไว้บนหัว เอาไว้บนคอจ๊าง ทำอะหยังบ่ได้สักอย่าง ผลสุดท้าย ผลสุดท้าย ผลสุดท้ายจะลองฤทธิ์ลองที ลองฤทธิ์ว่าพระพุทธเจ้ามีฤทธิ์จริงหรือไม่ ก็เอา อยากจะฮู้ว่าพระพุทธเจ้ามี การระหว่าง ลิงผีจี้ป่วยตี้พญาเจ้าเมืองเคารพนั่นนะ กับพระพุทธรูปเนี่ย เอาใผมีฤทธิ์กว่า เอามาแข่งกั๋น เอานางสุภัทรามา คือว่าพระพุทธเจ้าคือว่ามีฤทธิ์ เอามาแข่งกั๋นดีกว่า เอาเขียนจื้อของจี้ป่วยนะ ตี้พญาเจ้าเมืองเคารพนั่น เอาใส่ใบต๋าล เอาไปหุง เอามาโยนใส่ไฟ ไหม้หมด ไหม้จ๋นมีถ่าน ทีนี้เอารูป เอาจื้อของสมณโคต ของพระพุทธเจ้าเนี่ย ใส่ใบลาน เขียนลง ขณะตี้จะโยงเถิงไฟ บ่เถิงไฟสักกำ มีดอกบัวใหญ่ๆ เต้ารับ เต้าเสวียน เปิ้นว่าอย่าง เต้าเสวียน บุกออกมาจากแผ่นดินตี้ก่อไฟนั้น มารองรับเอาจื้อของพระพุทธเจ้า ยังบ่หนำใจ๋นะ ยังบ่หนำใจ๋เตื้อ อยากจะหื้อนางเนี่ย ว่าพระพุทธเจ้า พระพุทธรูปของเจ้าเนี่ย มีฤทธิ์จริงหรือไม่ เอามาพนันกั๋น เอาว่า คือเอาสารูปพระพุทธเจ้ามาปรากฏในอากาศเนี่ย มาอากาศเนี่ยจะมีหรือไม่ พระธรรมเทศนาบทตี้ 1 ก็จบลงเพียงเท่านี้ ศรัทธาญาติโยม ก็ติดต๋ามรับฟังในต๋อนตี้ 2 ต่อไป ต๋อนตี้นี้อาตมาก็หมดแล้ว เอาแล้วนะ อาตมาก็จะขอยืมต้านมหาไป เอาไปเทศน์ออกอากาศ เพราะอาตมาออกทุกวัน ทุกวันจันทร์ คลื่นสีขาวเพื่อชาวประชา มันไปแถวดังแถวเมืองน่านเมืองแป้เนาะ เจียงฮาย เจ๊านึ่งก็ออก 14 สถานีออนไลน์ไป ทุกวันจันทร์ จะเอาไปออก คือศรัทธาสาธุชนตังหลายได้เลื่อมใสในพระรัตนตรัยต่อไป อันนั้นได้ปิ๊กมาหื้อพวกมัน ต้านเปิ้นก่ำลังจะเทศน์อยู่ อันนี้มันอาตมาเทศน์ก็จะยืมไปก่อน เอาละ เพื่อบ่เสียเวลาก็ขอเจิญรับพร ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ สัพพะติ สามิ ดีละอันจะในวันนี้ก็หากเป๋นวันดี สะหลี สุภมังคลา อันผาเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย เป๋นวันเดือนเกี๋ยงออก 8 ค่ำ ก็มาจุจอดเถิงบัดนี้ สมณศรัทธาและมุขศรัทธาเหล่าเจ้าข้าตังหลาย ก็บ่ได้ละเสียฮีต บ่ได้ลิดเสียยังประเพณี ก็จึงได้มาเคารพปากั๋นสละลงคงควายตกแต่งน้อมมายังมีข้าวตอกดอกไม้ลำเตียน มาปู๋จาฟังพระธรรมเทศนาภัทรชาดกนึ่งผูก บ่เต้าแต่นั้นก็ได้น้อมนำมาซึ่งจตุปัจจัยไทยวัตถุทาน เครื่องไทยทานมาถวายเป๋นกัณฑ์เทศน์กัณฑ์ธรรมในคราวครั้งนี้ บุญกุศลตี้สมณศรัทธาและมูลศรัทธาเราเจ้าข้าตังหลายได้กระทำในคราวครั้งนี้ ก็ขอผายแผ่ไปยังเทพบุตรเทวดา ครูบาอาจารย์ ตลอดเถิงสาธุชนตังหลายตี้ได้ล่วงลับดับขันธ์ไป จงได้มารับผลบุญผลตาน จงได้กิ๋นได้บริโภค ได้ป๊นตี้ยาก ได้พรากจากตี้ตุ๊กข์ คือวิญญาณเข้าไปสู่ภพภูมิตี้เป๋นสุข เป๋นสุขเบื้องหน้าว่าสันนี้แต๊ตี้หลี บุญกุศลแถมส่วนนึ่งนั้นตี้สมณศรัทธาและมูลศรัทธาเราเจ้าข้าตังหลายได้กระทำ ก็ขอจงเป๋นพลวปัจจัย เป๋นบุญเป๋นกุศลได้ปกปักรักษาเราท่านตังหลาย หื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ มีโชค มีลาภ คิดปรารถนาสิ่งใด อันเป๋นไปในทางชอบธรรม ก็ขอสมดังกำมักกำปรารถนาของสมณศรัทธาและมูลศรัทธาจุเยื่องจุประก๋าน นั้นจงจักมี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ตี้สองเจริญ สามเณรนิมนต์ สามเณรวิชากร ใจมาลีละ วัดพระธาตุศรีจอมทอง ได้ขึ้นเตสน์เตสนาจบลงไป นิพพานัง เยนะ กาลัง ธัมมัง เยนะ กาสายัง ปัณฑิโต ตัง โน มะกัง โอเทสิตุง ธัมมัง ธัมมามุตตะมัง ปะทะ อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ บังเกิดยังสัตถายนะแก่คนตังหลาย และเสนาอามาตย์ตังหลาย มีพญาเป๋นต้น แลหื้อข้าป๊นจากโต้ษบัดนี้เต๊อะว่าอั้น สินันทะพระพุทธเจ้าอันตั้งอยู่ในจักรวาลตังมวลก็สยองขึ้นมา ตั้งอยู่ในอากาศใต้บนเป๋นแท่งนึ่งแท่งเดียว แล้วเบ่งออกยังพันนรังสี ทุกประก๋าน มีวรรณะอันขาวเขียวเสียเสี้ยว เหลืองแดงรุ่งเรืองไป ตลอดเถิงจักรวาลปู๊นก็มีแล รัศมีพระพุทธเจ้าก็ขึ้นตั้งอยู่ไปบนตลอดเถิงพรหมโลกปู๊น เป๋นน้ำรุ่งเรืองงามหาอันจักเสมอบ่ได้ในโลกนี้แล ต้านพระพุทธเจ้า ก็ลงสละปากหน้าแผ่นดินตังมวลแล้ว ตลอดเถิงอเวจีนรกและเมืองไอ้ส่วนและเมืองปู๊นเมืองนาค รุ่งเรืองรอดจุก้ามจุไป อัศจรรย์ตังหลาย เป๋นต้นว่าแผ่นดินร้องและดอยคานดังคาขึ้นแต่พื้นแผ่นดิน และน้ำสมุทรสาครก็กว้างเกือบเหยียบตี้ของนอง มากนักแล มหาเมโฆ อันว่าฝนหาฝนโมคารวัฏก็ตกลงมา ใส่ฟ้าบ่ใจ้กาละเมื่อแม่ ก็แม่มาเมืองเรืองรอดจุก้ามจุไป ดอยตังหลายเป๋นดังจักเคลื่อนจักคลานไปก็มีแล แต่แผ่นดินขึ้นไปเถิงพรหมโลกปู๊น เป๋นอัศจรรย์อันคือซาเปิงกั๋วหนังหัวพอง สยองเส้นขนลุกจุเส้นก็มีแล ในกาละเมื่อนั้นแล ราชาหรือพญาติสาราชาต๋นนั้นก็มาหันเป๋นอาจ๋ารย์ อัศจรรย์เป๋นอาจาริยะ มีเตจาอานุภาวะมากนัก อันต๋นบ่ได้หันแต่ก่อน ดังอั้นก็มีใจ๋จมจื้นยินดีมากนัก ก็เส้นขนลุกจุเส้นก็มีแล ก็ย้อนจุลีขึ้นตั้งคำอ่อนน้อมนมัสการไหว้แล้ว ไขข้าวตอกดอกไม้ปู๋จา คุณแห่งพระพุทธเจ้ามากนักก็มีแล มหาชโน อันว่าคนตังหลายอันมากก็กวัดแกว่งผ้าปู๋จา บุญแห่งพระพุทธเจ้ามากกว่าร้อยกว่าปันกว่าหมื่นกว่าแสนผืนก็มีแล อัฏฐะเมื่อดังอั้น พญาจึงไขสังฆังแก้วแหวนนั้นแป๋งกามาปู๋จาพระพุทธเจ้า มากนักก็มีแล อัฏฐะราชาตุสิตวา สุภัททราคะหิตวา คันธมาลาวิเลปนะคมาเปตวา สีสังหาเปตวา สัตตรัตนัง รัสสัมหินิสัตตาเปตวา อภิเสกตวา ยะตโน อัคคะมเหสี อัฏฐะ วัสสะตาเปสิ อัฏฐะ ในกาละเมื่อนั้น พญาติสาราชาต๋นนั้นก็มีใจ๋จมจื้นและยินดี มากนักแล้ว ยังนางสุภัททราก็หื้ออดโต้ษแก่ต๋นแล้ว ก็หื้อนางสุภัททราอาบน้ำสรงเกศโดยคันธาน้ำอบน้ำหอมได้ 16 พระหอม เนื้อของแก้วสามห้าประก๋าน แล้วก็หื้อเถิงฐานะตาลตีอันเป๋นใหญ่กว่านางตังหลาย อันได้ 16,000 นางแล้ว ก็เว้นยังราชสมบัติและราชมณเฑียรแก่นางสุภัททรา หื้อปรากฏทั่วเมืองหังสาวตีนคราธานีก็มีวันนั้นแล สมณสันโต ส่วนว่านางสุภัททราผู้นั้นก็มีใจ๋จมจื้นและยินดี ก็เล็กอัญจุลีขึ้นกระกุมมือขึ้นบนแล้ว ก็ไหว้นบคุณแก้วตังสามแต่ต้นหัวตี้ เมื่อพระพุทธเจ้าสั่งสมมานเป๋นพญาได้จื้อว่าสีวิต้นประเสริฐ ก็บ่ฮู้อิ่มฮู้ใค่อันหื้อ ปหิรกะมหาตาน แล้วก็ควักเอาต๋าตังสองเป๋นตานแก่อินทาสักกะพราหมณ์ เพื่อจักแลกเอายังพญาสัพพัญญูตญาณอันประเสริฐคือตานบารมี โดยอันหื้อลำดับมาตลอดเถิงอันเจ้าได้เป๋นพญาเวสสันตรา โกศลาหื้อจังเผือกละใจ๋นาเกี้ยนเป๋นตานแก่พราหมณ์ และกันลุงแจ้งแล้วเจ้า ก็หื้อสัตตกะมหาตานเจ้าเมืองว่าร้ายบ่ดี ขับหลีกไปอยู่เข้าวังกะทะพัตตาคีรี เพื่อไม่ก็ยังหื้อลูกฮักเมียฮักเป๋นตาน ยังแผ่นดินนั้นอันนาสังขยาว่าได้ 240,000 โยจนะ ก็หวั่นไหวไปมา จะด้วยลำดับตลอดเถิงอันมาเกิดเป๋นลูกพญาสลีสุโธทนะ และออกไปบวชเป๋นสัพพัญญู เป๋นครูสั่งสอนยังสัพพะสัตว์โลกตังหลาย หื้อฮู้เยื่องอันดี มีต้นว่า อาฬวกยักษ์ผู้หยาบจ๊ามาโลภพระพุทธเจ้า เสี้ยงคืนลงแจ้งแล้ว แล้วยิ่งกว่าพญามารและจันทร์กิรินมีในดอน และขอบอกปราศจากแล้ว ด้วยยอปกงวงยอหางแล่นเข้ามาเป๋นดังไฟจังมัง กำนั้นยังองคุลิมาล โจรผู้มีใจ๋ทารุณฆ่าฟันคนต๋ายบ่ปอปัน ยังผู้นึ่ง และองคุลิมาลผู้นั้นมีมือถือดาบอันใหญ่ไล่ฆ่าพระพุทธเจ้าเสี้ยง 30 โยจนะ เป๋น 72,000 วา พระพุทธเจ้าสั่งสอนได้แล้วก็หื้อบวชในศาสนา และทางนั้นนางสุภัทรา ก็พรรณนาย่อคุณแห่งพระพุทธเจ้าด้วยกำว่า โยโสภะคะวา อันว่าพระพุทธเจ้า ต๋นได้จื้อว่าธรรมราชา เป๋นพญาแก่ธรรม มีอริยสังฆาเป๋นอำนาจแห่งต๋น เตียนย่อมหื้อเป๋นไปด้วยอาญญาอันประเสริฐ คือรสธรรมเตสนา ตัดเสียยังกำเสี้ยงสงสัยแก่คนและเตวดาตังหลาย ในกาละทุกเมื่อแลว่าอั้นแล้ว นางสุภัทราก็เจียรจาเซิ่งพญาว่า ข้าแต่มหาราชเป๋นเจ้า อย่าได้ว่าจักละเสียยังหนตางอันจักไปสู่เมืองฟ้าและนิพพาน เหตุถ้อยกำแห่งจี้โปยกุมใบ้ไล่พญาหากำเหตุ ละอายบ่ได้ตั้งตังหลาย นุ่งตรงเสื้อผ้าก้อย บ่นุ่งผ้าเสื้อ กวยเนื้อต๋นเป๋นดังผีบ้าใบ้บอดเสมอต๋ายนั้นแล ข้าแต่มหาราชเจ้า คือดังปุคคละผู้หลงหนตางแล้ว ก้อยบ่กระตำยังคนผู้มีต๋าอันดี หื้อเป๋นคนนำตาง และกระตำยังคนผู้มีต๋าอันบอดนำตางเล่าแล มีสันใด ในเมื่อมหาราชเจ้ายังหลงหนตางนั้นไปสู่เมืองฟ้าและนิพพาน ดังอั้นดังมหาราชเจ้า ก้อยบ่แสวงหายังอริยะเจ้าต๋นประเสริฐดังอั้น ก้อยกระตำหื้อจี้โปยเป๋นครูอาจ๋ารย์เล่นสำไก๋จักสักขโมคคะโกพร่ำดังอั้นแล ข้าแต่มหาราชเจ้า แม้นว่าบัณฑิตะเจ้าตังหลาย อันเป๋นแลในกาละเมื่อก่อน มีมหากบิลราชเจ้า และพิมพิสารราชเจ้า พญาสลีสุโธทนะมหาราช เป๋นต้น ก็ได้เถิงยังพระเจ้าว่าเป๋นตี้เปิ้ง ก็ได้ดุจกิ๋นน้ำใจ๋ คือนิพพานก็มีแล นัยยะนึ่ง อินทาธิปติราชเจ้าก็ดี มีอายุจักได้เสี้ยงก็ลงมาจากเตวโลกก็แล้ว ก็เข้าไปสู่สำนักแห่งพระพุทธเจ้า เป๋นพระพุทธเจ้าต๋นเป๋นตี้เปิ้ง ก็ได้ดุจกิ๋นน้ำใจ๋ คือว่านิพพานก็มีแล ในเมื่ออินทาราสลากุหาถือแก้วตังสามว่าเป๋นตี้เปิ้ง และได้กิ๋นได้ฟังธรรมเตสนาอันจื้อว่าสักขะปัญหานั้นแล้ว ก็ได้อายุพันปีทิพย์ก็มีแล ทุวิเปเตนะลิตาโน แม้นว่ามหาราชเจ้าก็ดี ยังราชหอระไทยจิตใจ๋จุ่งเลื่อมใส ในคุณพระพุทธเจ้าต๋นนั้น เตื้อแม่นดังอั้นก็ดี มหาราชเจ้าก็จักได้เถิงยังสักขะโมคคะ เป๋นดังโบราณบัณฑิตะก็ดี เจ้าตังหลายบ่อย่าจะแล ตัง สุตวา นะ ตัง วะจะนัง นะ ลินติ นิตัง อาคาโค รัตนะตะยาภินะลิตโน ส่วนว่าพญาติสราชา ต๋นเป๋นใหญ่กว่าคนตังหลาย ได้ยินยังกำแห่งนางสุภัทรากล่าวสันนั้น ก็หันยังโต้ษแห่งต๋น อันมาประสบพบกับด้วยนิคันธาจีกวยตังหลาย แล้วบัดนี้ก็ฮู้ยังคุณวิเศษแห่งพระแก้วเจ้าตังสามแล้ว จึงกล่าวเซิ่งเสนาบดีผู้ใหญ่ว่าดังนี้ ดูราเสนาผู้ใหญ่ แต่ก่อนเฮาได้ต๋ายต๋ามหนตางอันผิด คือว่านิคันธาจีกวยตังหลายก็บ่เจื้อ ยังคุณแก้วตังสามดีหลีแล เฮาอันตั้งอยู่ในราชสมบัติแห่งจีกวยตังหลาย หากพลังเฮาเป๋นดังบุคคละผู้ใดเข้าไปสู่ตี้มืด บ่หันยังวัตถุอันร้ายอันดีนั้นแล เมื่อนี้เฮาอันเป๋นมืนต๋า หันยังคุณวิเศษแห่งแก้วตังสามแล้วแล ดูราเสนาบดี เฮาตังหลาย ปากั๋นมาละเสียก๋องไฟอันใหญ่ ก้อยมาเปียงหิ่งห้อยนั้นแล มีสันใดเล่า ลังคนแห่งเต้าพญามหากษัตริย์ แล้วก้อยบ่แสวงหายังอริยตน ประกอบโดยบุญคุณวิเศษ มีสันใดเล่า อันจีกวยหากมา พลังเฮาก็เป๋นดังหลงจักอริยมรรคนามากนักแล้วแล บัดนี้ก็ฮู้ก็หันยังคุณวิเศษแห่งพระพุทธเจ้า แล้วก็เถิงรัตนะแก้วตังสามว่าเป๋นตี้เปิ้งถลัดอันมีจีวิตแต๊แล พระดูราอามาตย์ตังหลาย จุ่งหื้ออาบองค์ทรงเกศพุทธโลกเจ้า โดยคันธะจวนจันทร์น้ำอบน้ำหอม พร้อมแล้วเฮาก็จักตกแต่งข้าวตอกดอกไม้ไว้นบน้อมปู๋จาแล ขอสุมาหื้อพระพุทธเจ้าขมาลาโปรดโต้ษแก่เฮาตังหลายเต๊อะ ว่าอั้นตี้นั้น อามาตย์ตังหลายก็กระตำต๋ามราชาอาชญาจุประก๋านแล้ว ก็นำเอาพุทธโลกเจ้ามาตั้งไว้ใน สนาอารามดังกล่าวแล้ว ก็ขัดสีหื้อหมดใสดีแล้ว เอาน้ำอบน้ำหอม คันธะจวนจันทร์อาบองค์ทรงเกศแล้ว พญาติสราชาต๋นนั้นก็แต่งเครื่องปู๋จาวิเศษ มีต้นว่าแก้วห้าประก๋านแล้ว ข้าวตอกดอกไม้ นบน้อมไหว้ว่าดังนี้ ตุริยา ข้าแด่เจ้ากู ต๋นมีผญาอันแห่งหนเสมอดังแผ่นดิน ขอเจ้ากูจุ่งงดโต้ษตังมวล แก่ผู้ข้าตังหลาย ขอหื้อหายเป๋นอโหสิกรรม เปื้ออย่าหื้อห้ามเสียยัง สักกะโมกขาหนตางเมืองฟ้าและนิพพานเสียแก่ผู้ข้าตังหลาย ในกาละบัดนี้เต๊อะ ว่าอั้น แล้วก็ไผข้าวตอกดอกไม้ปู๋จา เอาสักกะโมกขาไปใจ๋แล้ว คนตังหลายตังญิงจายหนุ่มเนา แถวเฒ่าปางก๋างก็ดี มีต้นว่าประดับเครื่องงาตังหลาย ต่างๆ มีมือถือเครื่องปู๋จา มีต้นว่าบุปผาข้าวดวงดอก ข้าวตอกดอกไม้ ถวายปู๋จาไปใจ๋ และสร้างแป๋งคันธกุฏิวิหารอันหรูอันคำ ก็หื้อสร้างแป๋งหื้อดีรุ่งเรืองงามจุแห่งจุตี้เป๋นดังอั้น เมื่อพระพุทธเจ้ายังทรมานวันนั้นก็มีแล สุราชาหรือพญาติสราชาต๋นนั้นก็เสวยราชสมบัติในเมืองหังสวัตตี นครธานีกับโดยนางสุภัทรา เสวิ มีมโนราชาสัทธา มีมโนราชาสัทธาสมัคคาพร้อมเพียงกั๋น กระตำยังกุศลกรรมปถะ 10 ประก๋าน เงินว่ามั่งปัญจขันธ์ตังแปด แล้วกั๋นจุติไต่กาก้าจากมนุสสโลกเมืองคน ก็ได้เอาต๋นมาเกิดในเมืองฟ้า ตาวติงสา ส่วนเทวโลกก็มีวันนั้นแล สุภัททรานิฏฐิตัง กิริยาอันกล่าวยังวัตถุแห่งนางสุภัททรา น้อมนมัสก๋านไหว้คุณแก้วตังสามประก๋าน ก็บังคมสมเร็จเสด็จ หันทะ มะยัง สาธุการัง กะโรมาเส สาธุ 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 ปิด ปิดมา พระธรรมเตสนา สุภัททรชาดก เตสนาโดยสามเณรวิชากร ใจมาลีละ วัดพระธาตุศรีจอมทอง ก็ได้เตสนาจบไป เสียงก็แหบแห้งไป เสียงแตกเป้าอะ เสียงแตกเป้า ศรัทธาตี้เป๋นเจ้าภาพ แม่สมชื่น เตปิน มันต้องอู้จ๊าๆ ถ้าอู้เวยเป๋นสมซื่อเนี่ย ชมชื่น เตปิน ไปยองหั้นน่ะ ไป เอาหื้อต้านครูอะ เอ๊ะ เอาหื้อต้านครู ได้เข้าประเคน ญาติโยมก็เข้าประเคน โอ้ วันนี้แล้วเจ๊า 4 โมงบ่เกิ่งเน่อ เอา ใผจะเตื้อมก็เตื้อม ปู๋จาเสียงแตกเป้า บ่าเดี่ยวก็เขียมเณรเตสน์ธรรมเมือง อันตี้เตสน์ได้ก็อ่านหนังสือเมืองบ่ได้ อันนี้ก็ยังแควนอ่านหนังสือเมืองได้ หยังได้ เณรจุ่น อันนี้จื้อเณรยิว อ่านได้ เณรจุ่นเป๋นคนห้วยม่วง เณรยิวเป๋นคนห้วยสะแพทย์ มีเณรเทนแหมคน เณรเทน เณรหยังวะ เณรจี๋ เออ เณรจี๋วะ เณรฟิว จี๋นี่จื้อป้อมัน ลืมไป วันนั้นเฮาก็ลืมอะ ป้อมาแอ่วหาฮ้อง ไอ้จี๋ เณรจี๋ กูจี๋ก็เหลวมาป้อ ฮ้องจื้อป้อมัน เอาเรียบร้อยเนาะ อ่ะ บ่เรียบร้อยแล้ว เอาอยู่ตังหลัง อ้างตังหลัง อ้อ น้ำบ่ไหลค่อนผูกสุดท้ายแล้ เนี่ย ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอา ตี๋ก๊องจักเต็ง อ้าว ก็สุด เอาพระสูตรไปส่งองค์โดย ล่ามพระสูตร แม่นิด เอาส่งองค์ ส่งเณรองค์บอก ประหลัด ประหลัดอะโด มา ยกมา มาขะโยมหนุ่มขะโยมน้อย ยก ยกขันแก้ว ไปก่อน ยก ยกขันแก้วมา ขออนุโมทนาในกุศลเจตนาตี้ศรัทธาเฮาได้ตั้งอกตั้งใจ๋ได้ฟังธรรมสุภัททรชาดก ธรรมผูกนี้นี่ก็เป๋นตี้น่าอัศจรรย์ คุณแห่งพุทธเจ้าเนี่ยบ่ใจ้ธรรมดา อย่างเฮาเป๋นคนศรัทธาบ้านหลวง ศรัทธาข่วงเปาดอยแก้ว ศรัทธาตี้เฮานับถือพระธาตุเจ้า แต่เดิมอะ ก่อน 2500 เนี่ย พระธาตุเจ้าก็เสด็จออก เสด็จออกหื้อศรัทธาได้หัน แสดงผายปาฏิหาริย์ต่างๆ ขนาดว่าพุทธเจ้าเฮานิพพานได้ 2568 ปี๋ ปาฏิหาริย์เนี่ยก็มีหลายประก๋าน ปาฏิหาริย์ตี้เตวดานำปรากฏ ปาฏิหาริย์ตี้เป๋นแรงอธิษฐานของพุทธเจ้า อย่างพระธาตุเจ้าเฮานี่ พุทธเจ้าเกยมาโผดพญาอังครัฏฐะตี้เมืองนี้ แล้วก็อธิษฐาน คือธาตุทักขิณโมลีเนี่ย มาสถิตตั้งอยู่ตี้นี่ เมื่อพุทธเจ้านิพพานไปเปิ้นถวายเพลิง ถวายพระเพลิงพุทธเจ้าแล้วก็โทณพราหมณ์ปั๋นธาตุ พระมหากัสสปะก็เอาทักขิณโมลีธาตุเนี่ยวางฝ่ามือ แล้วก็อธิษฐานว่า พุทธเจ้าอธิษฐานแล้ว คือธาตุมาตั้งอยู่นี่ กำนั้นพระธาตุเจ้าก็เสด็จขึ้นสู่อากาศ แสดงปาฏิหาริย์ต่างๆ แล้วก็มาตั้งอยู่ตี้นี่เถิงปัจจุบันนี้ อันนี้ก็เป๋นพุทธปาฏิหาริย์ เปิ้นฮ้องว่าอจินไตย อจินไตยนี่เป๋นสิ่งตี้บ่ควรไปกึ๊ด มีหลายอย่าง อจินไตยตี้บ่ควรกึ๊ดก็คือ นึ่ง โลกสิ้นสุดตี้ไหน จักรวาลสิ้นสุดตรงใด โดยวิสัยของมนุษย์เฮานี่บ่ฮู้ บ่าเดี่ยวอวกาศตี้มันบินออกนอกโลกไปอะ ยังหาตี้สิ้นสุดจักรวาลบ่ได้ เพราะฉะนั้นวิสัยมนุษย์เฮานี่ผ่อบ่ฮู้เรื่อง บ่หัน บ่ต้องไปกึ๊ด เปิ้นว่าคนใดกึ๊ดสิ่งตี้มันเป๋นอจินไตยเนี่ย จะเป๋นผีบ้า เอ๊ะ โลกมันสิ้นสุดตี้ไหน มันไปหมดตี้บ้านโฮ่งกา ไปหมดตี้กรุงเทพฯกา ปากึ๊ดวันค่ำกิ๋นข้าวน้ำข้าวแลงเนี่ย แถมอย่างนึ่งคือ ฤทธิ์ของพระอรหันต์ เอ๊ะ มันยังเหาะได้ มันยิ่งใหญ่เถิงเหาะได้ มันใส่เครื่องกา เป๋นไปบ่ได้กา มันกึ๊ดเข้ากึ๊ดเข้า มันเป๋นผีบ้า เปิ้นเลยฮ้องว่าอจินไตย อจินไตย บ่ถ้ากึ๊ด จะไปกึ๊ด บ่ถ้าไปกึ๊ดว่ามันเป๋นอย่างนั้นอย่างนั้น สิ่งตี้พุทธเจ้าบอกว่า สิ่งบ่ควรกึ๊ดเนี่ย อจินไตยเนี่ย โลกสิ้นสุดตี้ไหน ฤทธิ์ของพุทธเจ้าเป๋นอย่างใด เพราะฉะนั้น อจินไตยอย่างนึ่งคือพุทธปาฏิหาริย์ อย่างตี้ธรรมตี้เฮาฟังเมื่อกี้มา นางนั้นน่ะ อาศัยใจ๋กึ๊ดเถิงพุทธเจ้า ปาฏิหาริย์ต่างๆ ก็เกิดขึ้นกับนาง แต่ว่าปาฏิหาริย์นี้บ่ได้ประกอบไปด้วยอกุศล ประกอบไปด้วยกุศล คือว่าจะหื้อเดียรถีย์ต่างๆ นั้นน่ะ หมู่เดียรถีย์ เดียรถีย์เนี่ยแปลว่าหมู่นอกรีต หมู่อัญญทิฏฐิ ชีป๋วย ชีป๋วยเนี่ยก็คือชีเปลือยนั่นนะ ชีเปลือยเมืองอินเดียเดี่ยวก็มี บ่ใส่ผ้าใส่ครัว บ่ใส่หยัง เปลือยหมด น้ำก็บ่อาบ เอาขี้เถ้าเนี่ย ขี้เถ้า บางลัทธิก็เอาขี้เถ้าผีต๋าย ตี้ฮิมแม่น้ำคงคาน่ะ ตาตั๋วอาบไป มาพร้อมกับขี้เถ้าไปเลยเนี่ย ตาตั๋วอาบ อาบเถ้า แล้วก็บ่อาบน้ำอาบหนองเนี่ย อยู่อย่างนั้น สิ่งหมู่นี้พระพุทธเจ้าว่าเป๋นอัตตกิลมถานุโยค ทรมานต๋นตี้บ่ได้ป๊นตุ๊กข์ พระราชาเมืองนั้นก็ตี้หลวงพ่อเปิ้นอธิบายไปอย่าง ไปนับถือชีป๋วย นางก็เขียนจื้อเขียนหยังเข้าใส่ในอย่างตี้ว่าตะกี้ เอาขนาดจื้อพุทธเจ้าจ้งใส่ไฟ นางอธิษฐานหันว่า เนี่ย ด้วยคุณแห่งพุทธเจ้าเนี่ย ขอได้แสดงปาฏิหาริย์อันนี้ ศรัทธาเฮา เฮาย้อนปิ๊กมาหาตั๋วเฮาว่า เถิงวันนี้ เฮามาวัดก็ดี จะก่อนนอนก็ดี จะก่อนนอนบางพ่องก็ไหว้พระ บางพ่องก็บ่ไหว้ ไปเถิงเอาหัวซุกหมอนหลับ บางพ่องก็ไหว้ กับนึ่งกับสองกับสาม สาธุ หลับก็มี อันนี้มันบ่ใจ้ไหว้พระเจ้า ไปไหว้หมอนเนี่ย เฮาก็ ก่อนจะนอนนี่ ไหว้กราบ กราบครั้งตี้นึ่งนี่กึ๊ดเถิงคุณพระเจ้าว่า เออ เปิ้นได้บำเพ็ญบารมีมาเนี่ย ขออนุโมทนากับคุณแห่งพุทธเจ้า กราบครั้งตี้สอง หื้อระลึกกึ๊ดเถิงธรรมของพุทธเจ้า ตี้พุทธเจ้าได้เตสน์เตสนาไว้ หื้อสัตว์ได้ป๊นตุ๊กข์ป๊นโศก กราบครั้งตี้สาม ระลึกเถิงคุณพระสงฆ์ ตี้ได้อบรมบ่มนิสัยสั่งสอน ตั้งแต่อดีตมาเถิงปัจจุบัน ระลึกเถิงคุณแห่งหลวงปู่ก็เป๋นสังฆคุณ อย่างนี้เป๋นต้น อันนี้กราบนึ่ง กราบสอง กราบสาม ได้กึ๊ด กราบก้อยๆ กราบ บ่ได้ฟั่งมัน บางฟั่งนี่กั๋วบ่ได้นอน กราบนึ่ง กราบสอง กราบสาม เอา สาธุ กราบ เณรน้อยไปกุมบาตรปิ๊กมา หมู่โฮงหลวงเนี่ย เวลาเขาไปกุมบาตรปิ๊กมา เขาต้องไปเกนพระเจ้าก่อน เกนพระเจ้าแล้ว วันนั้นยื้อผ่อเนี่ยแก ว่ามันจะว่าอย่างใด มันเกนแล้ว สา โอเค อยู่แล้ว มาเณร ไปไหว้อย่างนั้นนะ อ๋อ มันเรียบร้อยละ อีหลอ ไหว้แล้วก็ ถ้าจะอธิษฐานอย่างนั้น โอเค อันเนี้ย บางเตื้อก็ละอ่อนก็จำเป๋นได้จู้ได้สุยกั๋นไปนะ มาเณรว่าบ่ได้นะ กำนี้เนี่ย เอาปู๋จากุณพระเจ้า นี่ก็ศรัทธาก็เหมือนกั๋น เอากราบ เอาก็ระลึกกึ๊ดเถิงคุณพระเจ้า ธรรมเจ้า สังฆเจ้า อันเนี้ย มันจะสั่งสม สั่งสม สั่งสมไปเถิงวันตี้เฮาจะต๋ายอะ วันตี้เฮาจะดับจิตอะ เออ ใก้จะนอน ใก้จะถอดจิตแล้ว จะกึ๊ดละ โอ้ เฮาจะนอน จะดับจิตแล้ว จะกึ๊ดเถิงคุณพระเจ้า ธรรมเจ้า สังฆเจ้า เฮาก็ได้กึ๊ดเถิงบุญกิ๋นบุญตานเฮา จะได้ไปเกิดเมืองสวรรค์จั๊นฟ้า เถิงว่านาบุญเฮาบ่ได้เถิงอรหันตผลก็ดี อย่างน้อยก็ได้ไปเกิดเป๋นเทพบุตรเทวดา ไปห่วงลูกห่วงหลาน ห่วงข้าวห่วงของ เออ บางพ่องเกิดเป๋นหมา ไปเฝ้าบ้านเก่า บางพ่องก็เกิดเป๋นกบ พ่องเกิดเป๋นแมว พระเณรยังมาเกิดอะ เป๋นแมวเฝ้าโฮงก็มี เป๋นหมาเฝ้าโฮงก็มี เป๋นไก่เฝ้าโฮงก็มี อันนี้ก็แล้วแต่จิตใจ๋แห่งคนใด ตุ๊เจ้าก๊ะ ขะโยมก๊ะ ตี้ต๋ายไปห่วงหาอะไรอะหยัง เพราะฉะนั้นเฮาได้ทำบุญสุนทานบ่ได้ ถ้าจะไปก็ไปเลย อย่าไปห่วงเขา บ่ต้องห่วง บ่มีเฮา เขาก็ตึงอยู่ได้ อยู่บ่ได้ เขาก็ต๋ายเท่านั้นนะ เพราะฉะนั้นเฮามาคนเดียว ไปก็ไปคนเดียว ฮิหาก็เลี้ยงเฉพาะตี้เป๋นมนุษย์เองละ หลังจากนั้นไปก็ตึงบ่มีใผไปส่งเขาแล้ว ส่งเขา เขาส่งตึกก๋องปอน เขาก็ปิ๊กบ้านเขาโว้โว้ แล้วสังฆะตวยโก้นึ่งต่างหาก ป้อก็จ้าง แม่ก็จ้าง ลูกเมียก็จ้าง เขาก็ตึงสังฆะตวย เพราะฉะนั้นอย่างใดเฮาก็ตึงได้ไปคนเดียวเฮา เพราะฉะนั้นเนี่ย ศรัทธาตี้มาวัดเนี่ย เนี่ยมาบำเพ็ญหื้อตั๋วเก่าแต๊ๆ ขอนาบุญกุศลตี้ศรัทธาได้สั่งสมเนี่ย ยามเมื่อดับจิตต๋ายแล้วก็ได้ไปเกิดในเมืองฟ้าเมืองสวรรค์เหมือนกั๋นทุกท่านทุกคน ยามเมื่อเป๋นคนก็ขอหื้อป๊นเสียยังตุ๊กข์ หื้อได้เถิงสุข เจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติเหมือนกั๋นทุกท่านทุกคนเทอญ